นดอย เมฆหมอกลอยเต็มฟ้า อยู่กลางพงพนา ต๋ามภาษาคนดอย ข้าบ่รวยบ่จ๋น บ่เป๋นคนสำออย เกิดเป๋นคนบนดอย บ่ต้องคอยง้อใคร บ้านสู่อยู่ในเมือง มุงกระเบื้องสีใส บ้านข้าอยู่กลางไพร หุ้มด้วยใบตองตึง สูซอบเพลงฝรั่ง ข้าซอบฟังเสียงซึง เอาตึงตึงตะติดตึง คดีซึงก้องป่า บ้านคนดอยบ่มีแสงสี บ่มีทีวี บ่มีน้ำประปา บ่มีโฮงหนัง โฮงนวด ผับบาร์ บ่มีโคลา แฟนตา เป๊ปซี่ บ่มีเนื้อสันผัดน้ำมันหอย คนบนดอยซอบกิ๋นข้าวจี่ บ่มีน้ำหอมน้ำปรุงอย่างดี แต่หมู่เฮามี มีน้ำใจ๋ ถ้าสูอยากกิ๋นข้าว สูต้องไปไถนา ถ้าสูอยากกิ๋นปลา ก็ต้องไปหาในห้วย ถ้าสูปลูกดอกฝ้าย สูได้ใส่เสื้อสวย แต่ถ้าสูอยากถูกหวย ก็เสียใจ๋ด้วยคน บ้านบนดอยบ่มีแสงสี บ่มีทีวี บ่มีน้ำประปา บ่มีโฮงหนัง โฮงนวด ผับบาร์ บ่มีโคลา แฟนตา เป๊ปซี่ บ่มีเนื้อสันผัดน้ำมันหอย คนบนดอยซอบกิ๋นข้าวจี่ บ่มีน้ำหอมน้ำปรุงอย่างดี แต่หมู่เฮามี มีน้ำใจ๋ ไก่แจ้ขันเหนือกุ้ง นกยูงขันเหนือหอย ก้อยขานี้ใผจักมาตัดบ่ม ลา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  อะโล โล โล ไปเมืองกอตวยปี้เงี้ยว หนตางกดเลี้ยว ข้าน้อยจักขอถาม หนตางเส้นนี้ก็เป๋ ลาลา ลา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 ลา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  ปี้สาวครับ สวัสดีครับปี้ครับ จ๋ำน้องจายคนนี้ได้ก่อ จ๋ำได้บ่ได้ก็บอกมา ลาลา ปี้สาวครับ ต๋อนนี้ผมเป๋นหนุ่มแล้วครับ มีแม่ญิงมาไล่จับ จะยับเอาผมไปเป๋นแฟน ลาลา เจอกั๋นเมื่อ 2-3 ปี๋ก่อน ผมยังละอ่อนละสนแก่น ฮักเป๋นปี้สาวบ่ได้เมาเอาเป๋นแฟน ปี้ก็ฮักผมเป๋นน้องจาย ปี้สาวครับ ต๋อนนี้ผมฮักปี้แล้วครับ จะฮักปี้บ่มีนาย บ่อยากเป๋นน้องจายแล้วล่ะ ลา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 ลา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  เจอกั๋นเมื่อ 2-3 ปี๋ก่อน ผมยังละอ่อนและสนแก่น ฮักเป๋นปี้สาวบ่ได้เมาเอาเป๋นแฟน ปี้ก็ฮักผมเป๋นน้องจาย ปี้สาวครับ ต๋อนนี้ผมฮักปี้แล้วครับ จะฮักปี้บ่มีนาย บ่อยากเป๋นน้องจายแล้วล่ะ บ่อยากเป๋นน้องจายแล้วล่ะ แต่ก่อนอยู่เมืองเหนือเวียงเจียงใหม่ดวง ปาหื้อมาอยู่ในเมืองหลวง อู้จะได้ว่าจะดี จะเอาสบายต้องมีสตางค์เป๋นกอง ก่อนว่าเฮาใส่เงินใส่ทอง รับรองว่าเฮามีศักดิ์มีศรี แบกดินแบกทราย ดิ้นไปดิ้นมาหาตังค์ ปอได้เงินบ่มีคนจัง เงินมันดังในปัตภี เงิน เจ้าป้อเงิน คนทำมาหาเงินกั๋นม่วนขนาด จะไปจะมารถรามันก็เวย กวักมือก็บึงมาเกย รถติดเอล่องกอ ถ้าอยากจะเฮรถเมล์โคตรจะมัน คนขึ้นไปขี่ได้เป๋นพัน ยัดกั๋นไปมาเป๋นปลากระป๋อง สะดวกสบายน้ำไฟเข้าไปเถิงเฮือน ใจ๊ไปจะมีใบเตือน สิ้นเดือนมีคนมาเก็บเงินทอง ทวง เจ้าแม่ทวงกระเป๋ากลวงไปเลย จ่ายม่วนขนาด อยู่ไปอยู่มากึ๊ดเติงบ้านนาป่าดอย ปิ๊กคืนจะมีใผคอย ถ้าอยู่ดอยฮับตั๋วเฮา ต่างคนต่างไปใจ๊จีวิตในตั๋วเมือง หน้าแล้งไปเหลือแต่ตอเฟือง ลืมมาแลคนแก่คนเฒ่า อี่ปู่ย่าเฮย สักวันข้าคงจะคืน เมือบ้านเฮาบ่ลืมหวานซื่น เกยมีมาในป่าและเขา ซึ่งฮับ ข้าวซอเสียงสะลอคลอครวญฟังม่วนขนาด แต่ก่อนอยู่เมืองเหนือเวียงเจียงใหม่ จะเอาสบายต้องมีสตางค์เป๋นกอง ก่อนว่าเฮาใช้เงินใช้ทอง รับรองว่าเฮามีศักดิ์มีศรี แบกดินแบกทราย ดิ้นไปดิ้นมาหาตังค์ ปอได้เงินบ่มีคนจัง เงินมันดังในปัฐภี เงิน เจ้าป้อเงิน คนทำมาหาเงินกั๋นม่วนขนาด จะไปจะมารถรามันก็เวย กวักมือก็บึงมาเกย รถติดเอล่องกอง ถ้าอยากจะเฮรถเมล์โคตรจะมัน คนขึ้นไปขี่ได้เป๋นพัน ยัดกั๋นไปมาเป๋นปลากระป๋อง สะดวกสบาย น้ำไฟเข้าไปเถิงเฮือน ใจ๊ไปจะมีใบเตือน สิ้นเดือนมีคนมาเก็บเงินทอง ทวง เจ้าแม่ทวงกระเป๋ากลวงไปเลย จ่ายม่วนขนาด นวลนางน้องกลางจ้อง อีนี่แอบมองนานสองนาง เสื้อทรงรัดเอวสั้น ยืนเฝ้าหน้าร้าน ดูเข้าที พูดจาอ่อนอู้ดูดีดี บ่สร้างเจ้ามีแม่ศรีล้านนา ของถูกของแพงคนแย่งกั๋นซื้อ ฝากไว้เป๋นชื่อฝีมือไทย ทุกสิ่งสวยงามต๋ามแบบชาวเหนือ อุดหนุนจุนเจือเพราะถูกใจ๋ ก็แอบรักเธออยู่ แอบรักเธออยู่ แอบรักเธออยู่ เธอคงรู้สิ ส่งยิ้มให้ก่อน ส่งยิ้มให้ก่อน ส่งยิ้มให้หล่อน แล้วกลับไปนอนฝันดี นวลนางน้องกลางจ้อง เธอมีเจ้าของกั๋นหรือยัง ถ้ายังขอจงช่วย ยกมือบอกด้วย พอชื่นใจ๋ รับรักพี่โตยจะได้ไหม บ่สร้างเชียงใหม่ สาวไทยล้านนา ขออยู่ขอต๋าย พูดไม่อายแล้ว จอดไม่ต้องแจวแล้วสิหัวใจ๋ แต่เล็กจ๋นโตมาจ๋นป่านนี้ เพิ่งจะพบของดีที่ถูกใจ๋ ก็แอบรักเธออยู่ แอบรักเธออยู่ แอบรักเธออยู่ เธอคงรู้ดี ส่งยิ้มให้ก่อน ส่งยิ้มให้ก่อน ส่งยิ้มให้หล่อน แล้วกลับไปนอนฝัน ข้าเจ้าเป๋นสาวเจียงใหม่ แหมบ่เต้าใดก็จะเป๋นสาวแล้ว ตึงวันมีบ่าวมาแอ่ว มาอู้มาแซวเป๋นคนละปูน ข้าเจ้าจะเลือกเอาใผ อ้ายบ่าวเจียงฮาย จื้อแก้วมาลูน อ้ายก๋องคนแป้เขียวสูน อ้ายคำอ้ายมูล อ้ายสมอ้ายมี เปิ้นบอกว่าจะมาขอ ข้าเจ้าก็รอมาแล้วเป๋นปี๋ ป้อแม่ ลี อ้ายบ่าวตั๋วดี หายแซ็บหายสอย ข้าเจ้าบ่เจื้อแหมแล้ว จะแต่งกับแมวไปอยู่ป๋ายดอย ขายผ้าขายเพชรขายพลอย ขายแหวนขายสร้อย อยู่บนดอยปุย จัดสวยนะที่นี่ ก็ส่วนใหญ่ก็ปลูกดอกไม้เมืองหนาวไงครับ แล้วก็กุหลาบที่นี่จะเยอะที่สุดในประเทศไทยนะครับ 340 กว่าสายพันธุ์เลย เพราะว่าพระราชินีท่านจะทรงโปรดนะครับ เนื้อที่ 100 กว่าไร่ส่วนใหญ่จะปลูกแต่ดอกกุหลาบ สังเกตดูดี จะมีแต่ดอกกุหลาบ ครับ หลังนี้นะครับจะเป็นบ้านพักของผู้อำนวยการนะครับ เป็นหัวหน้าที่นอนของราชการทั้งหมดครับที่นี่นะครับ แล้วก็อีกฟากฝั่งหนึ่งด้านนี้จะเป็นบ้านพักของนักเรียนศูนย์ฝึกอาชีพ เขาจะเอาชาวเขานะมาเรียนมาสอนการฝีมือช่วงท่านประทับนะ แต่ชาวเราไม่ได้มา แต่ชาวเขาเนาะ ครับผม ตอนนี้ไม่มีอะ ครับ ทาง นี้เนาะ จะไปประทับอยู่ที่ค่ายนะฮะ ค่ายทหาร ก็เดี๋ยวท่านก็จะมาเดือนหน้าครับ สามปอยบ่เกยเบ่งบานบนลานพื้นดิน ตรงนี้หลังใหญ่จะเป็นตำหนักของย่าครับ ชื่อว่าตำหนักพฤกษาวิสุทธิคุณ ก่อนท่านจะไปเป็นตุ่มที่นี่ ช่วงเวลาก็มีพระเจ้าหลานเธอสุริพันธ์มาก่อนนะครับ จอยซอเสียงพิณ คู่กับแดนดินของเวียงเจียงใหม่ สาวเจ้าควรภูมิใจ บ่ลืมว่าเฮาลูกแม่ระมิง มาจากพม่านะ ปลูกเมื่อวันที่ 6 กรกฎาคม 29 อายุ 27 ปีแล้วครับ ตรงนี้ต้องไปยืนเทียบอะครับ ถ้าถ่ายแบบนี้จะไม่รู้ว่าไผ่เขาใหญ่ ต้องไปยืนข้างป้ายนะครับ ถึงจะรู้ว่าไผ่เขาใหญ่จริงๆ เยือกเย็นสดใส เหมือนน้ำแม่ปิง มั่นคงจริงใจ ฮักใครฮักจริง สาวเอ๋ยสาวเวียงพิงค์ สาวเครือฟ้าเกยสมสาร อีกแม่สาวบัวบาน นั่นคือนิทานสอนใจ คนงามงามต้องงามคู่ความเด่นดี ต้องฮักศักดิ์ศรีของกุลสตรี แม่ยาแม่ญิง เยือกเย็นสดใส เหมือนน้ำแม่ปิง มั่นคงจริงใจ ฮักใครฮักจริง สาวเอ๋ยสาวเวียงพิงค์ สาวเครือฟ้าเกยสมสาร อีกแม่สาวบัวบาน นั่นคือนิทานสอนใจ บางคนกิ๋นขนมปัง บางคนยังกิ๋นข้าวสาลี ข้าวโพดข้าวโอ๊ตอย่างดี ข้าวเจ้าก็มีมากมาย เฮานั้นเป๋นคนไทย บ่ใจ้คนลาวฝ่ายซ้าย ข้าวนึ่งกิ๋นแล้วสบาย ลูกกระจายข้าวนึ่ง กิ๋นข้าวนึ่งอ่อนๆ ยังฮ้อนๆ เหนียวๆ กิ๋นกับเนื้อแดดเดียว เคี้ยวนุบนับนุบนับ ลาบลูน้ำพริกอ่อง จิ้มท้องจิ้มท้องจับจับ ป๋านึ่งป๋าจ่อมป๋ากับ ไก่ย่างสับกิ๋นกับส้มตำ บางคนกิ๋นขนมปัง บางคนยังกิ๋นข้าวสาลี ข้าวโพดข้าวโอ๊ตอย่างดี ข้าวเจ้าก็มีมากมาย เฮานั้นเป๋นคนไทย บ่ใจ้คนลาวฝ่ายซ้าย ข้าวนึ่งกิ๋นแล้วสบาย ลูกกระจายข้าวนึ่ง แต่งงานด้วยกันเสียที อ้ายนี้ท้ามาจากเมิน ฮักสาวเหลือเกิน ไปหาเงินเหียก่อน ไปหาตี้ไหนอะ ตอนย้อนปะ ตอนย้อนปะ ตอนย้อน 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 สาวสาว อ้ายคนจนจน บ่มีรถยนต์ขี่ควาย น้องเห็นใจ๋อ้าย ไปขายควายเหียก่อน เนาะ ตอนย้อนปะ ตอนย้อนปะ ตอนย้อน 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 ขายควายได้เงิน 3,000 แจ่มจันทร์อ้ายเหลือแต่งัวไถนาสองตั๋ว ไปขายงัวเหียก่อน เอ้า ขายเสี้ยงเสี้ยง ตอนย้อนปะ ตอนย้อนปะ ตอนย้อน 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 ขายงัวได้ 7,000 ปาย เสียดายบ่ได้ไถนา น้องคงบ่ว่า ไปขายนาเหียก่อน เอ้า ขาย ขาย ตอนย้อน เสี้ยงเสี้ยงเหีย ปะ ตอนย้อนปะ ตอนย้อน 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 ขายนาสำเร็จเสร็จดี บ่มีแล้วเหลือแต่ตั๋ว